... 하루야 이상해. 계속해서... 단호요? 가야 돼. 단호야. 융터가... 이게 어떤 건데? 네가 날 살리려다가... 안 돼, 안 돼. 없어지면 안 돼. 기억해야 돼. 단호야, 그땐 널 지키지 못했지만 이번엔 네 운명이 박혀서 다행이다. 미안해. 마지막 장면에 같이 있어주지 못해서. 단호야. 울지 마. 오늘은 나한테 제일 행복한 하루야. 내 시작도... 내 마지막도 너여서. 내 이름... 불러줘. 단호야. 내 이름. 하루야. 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 하루야.